안녕하세요. 술 마시다 궁금 내기하자. 취중 궁금 내기의 제돌입니다. 눈 뜨고 재채기 못한다? 이거 진짜일까? 진짜라면 왜 못 뜨는 건데? 눈알이 튀어나와서 한번 해보자. 하하 애취. 진짜 눈이 감기네. 재채기는 코, 입, 가슴, 배, 눈, 근육까지 전신이 동시에 반응하는 반사작용이야. 그 중에서도 눈을 감는 건 안검 반사 때문. 몸이 스스로 눈을 보호하려고 눈꺼풀에 자동으로 닫힘 신호를 보내는 거야. 눈알이 튀어나올까봐. 그런 건 아니고 그럴 일은 거의 없어요. 안구는 안화 근육에 꽉 잡혀 있으니까. 결론, 재채기 할 때 눈 감기는 건 진화한 보호 본능. 억지로 뜨려고 하지 마요. 몸이 알아서 잘하고 있는 거니까. 여러분도 댓글에 궁금한 거 있으면 올려주세요. 제돌이가 시원하게 해결해 드립니다.